아롱이는 새장 안에서 장작으로 혼자 아주 잘 놀고 있었습니다. 그런데 어디선가 나타난 초롱이가 새장 안의 장작을 완전 선점해버렸습니다. 내가 먼저 와서 놀고 있었잖아. 아휴, 진짜 초롱이 때문에 짜증난다. 이쑤시개 같은 쪼가리나 씹어야겠니? 아, 자존심 상해. 그래도 아쉬운 대로 이거라도 씹어야겠어요. 짜증나요. 뭐 저런 애가 다 있대요? 하늘도 참 무심하시지. 치사해서 뭘? 다른 놀거리를 찾아봐야겠어요. 그런데 별로 찾기가 힘드네요. 어휴, 여성 상위 시대에 살기 너무 힘들어요. 머리 깎고 산으로 들어가 보살님이나 되어버릴까봐요. 초롱이 보기 싫어요.